Bismillahirrahmanirrahim. Alhamdulillah. Alhamdulillah, nahmaduhu wa nasta'inuhu wa nastaghfiruh. Wa na'udzu billahi min syururi anfusina wa min sayyiati a'malina. Man yahdihillahu fala mudilla lah, wa man yudlil fala hadiya lah. La ilaha illallah wahdahu la syarika lah, wa asyhadu anna Muhammadan abduhu wa rasuluh. Amma ba'd. Ya ayyuhalladzina amanu ittaqullaha wa qulu qawlan sadida, yuslih lakum a'malakum. នៅក្នុងយប់នេះដែរ គីឡិនសូមបន្តនៅគីតាបថ្មី Alhamdulillah, គឺគីតាប Wasatiyatu Ahli Sunnati Bainal Firaq. យ៉ា ដូច្នេះ ពួកអ៊ីស្លាម Alhamdulillah យើងបានបញ្ចប់នៅគីតាបតៅហ៊ីដរបស់យើងពីមុនមក ដែលយើងបានរៀនទាំងអស់គ្នាទាក់ទងទៅនឹងប្រការអាគីដា គោលជំនឿដ៏ត្រឹមត្រូវ និងប្រការឈិរិកមួយចំនួន ដែលនប៊ីយើងមូហាម៉ាត់ សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ បានហាមឃាត់ឲ្យបោះបង់ចោល ដោយសារវាគឺជាទង្វើរបស់សម័យកាលនៃអលជាហ៊ីលីយ៉ា។ អញ្ចឹងយើងបានរៀនពីមុនមកទាក់ទងទៅនឹងគីតាបតៅហ៊ីដ Alhamdulillah រូបលិនក៏បានបកស្រាយលក្ខណៈសង្ខេបមែនទែន ប៉ុន្តែអស់រយៈពេលច្រើនឆ្នាំ តាំងពីមុនកូវីដ រហូតមកដល់រដូវកូវីដ ហើយមកដល់ឥឡូវគឺជិត 3 ឆ្នាំជាងហើយ ដែលទម្រាំបានចប់នៅគីតាបតៅហ៊ីដមួយ Alhamdulillah។ ដូច្នេះសង្ឃឹមថាពួកអ៊ីស្លាមដែលបានចំណាយពេលវេលាតាមដានស្ដាប់នៅមេរៀននៅក្នុងគីតាបតៅហ៊ីដរបស់យើងនោះ គាត់បានទទួលនៅចំណេះដឹងទាក់ទងទៅនឹងគោលជំនឿដ៏ត្រឹមត្រូវរបស់អះលីសុនណាទីវលជាម៉ាអះ យ៉ា ហើយនឹងប្រការឈិរិក និងប្រការខុសឆ្គងមួយចំនួន ឬក៏ប្រការដែលការនិយាយស្ដីរបស់យើងដែលនាំឲ្យប៉ះពាល់ទៅដល់គោលជំនឿអាគីដា ក៏យើងបានរៀនកន្លងមកហើយដែរ Alhamdulillah។ យ៉ា អញ្ចឹងសម្រាប់រូបលិនក៏បានទទួលនៅហ្វាអ៊ីដាជាច្រើន តាមរយៈការខិតខំប្រឹងប្រែងនៅក្នុងការមើលឡើងវិញ ក៏អានឡើងវិញនៅគីតាបតៅហ៊ីដ យ៉ា ដ៏មានសារៈសំខាន់នោះ យ៉ា។ ដូច្នេះ Alhamdulillah មកដល់យប់នេះដែរ គឺយើងលិនបានជ្រើសរើសនៅគីតាបថ្មីមួយទៀត យ៉ា ដើម្បីយកមកបកស្រាយ វាតែទាក់ទងទៅនឹងអាគីដាផងដែរ យ៉ា ទាក់ទងទៅនឹងគោលជំនឿដែលត្រឹមត្រូវ យ៉ា ក៏ប៉ុន្តែនេះគឺជាគីតាបថ្មីមួយទៀត ដែលរូបលិននឹងព្យាយាមបកស្រាយ អ៊ីនសាអល់ឡោះ នឹងពន្យល់អងអងមីមី ដើម្បីឲ្យបានយល់ច្បាស់អំពីម៉ាន់ហាច់ គេហៅថាមាគ៌ាផ្លូវដ៏ត្រឹមត្រូវរបស់នប៊ីយើងមូហាម៉ាត់ សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ដែលគេហៅថាជាមាគ៌ាដែលយុត្តិធម៌ វ៉ាសាទីយ៉ា។ យ៉ា អញ្ចឹង វ៉ាសាទីយ៉ា គឺជាមាគ៌ាដែលយុត្តិធម៌ ដែលល្អ ដ៏ប្រពៃ ដែលជាមាគ៌ាដែលនប៊ីយើងមូហាម៉ាត់ សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ បាននាំមកដល់យើងទាំងអស់គ្នា គឺជាមាគ៌ា គឺជាផ្លូវ គឺជាសុនណាដែលត្រឹមត្រូវ ដែលយុត្តិធម៌ មិនជ្រុលហួសព្រំដែន ហើយក៏មិនប្រងើយកន្តើយ មិនធ្វេសប្រហែសនោះដែរ។ អញ្ចឹងមានន័យថាមាគ៌ាដែលវ៉ាសាទីយ៉ា ដែលនប៊ីយើង សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ បាននាំមកនោះ គឺជាមាគ៌ាមួយដែលប្រកបដោយយុត្តិធម៌ ណា អលអាដល។ យ៉ា អញ្ចឹងគីតាបនេះនឹងនិយាយអំពីរឿងរ៉ាវទាំងអស់នេះ អ៊ីនសាអល់ឡោះ ហើយវាមានលក្ខណៈវែងមែនទែន ក៏ប៉ុន្តែយើងត្រូវការពេលវេលា អ៊ីនសាអល់ឡោះ សន្សំសន្សំ បន្តិចបន្តិច ពីព្រោះចំណេះដឹង អ៊ីលមូរបស់អល់ឡោះ ស៊ុបហានាហ៊ូវតាអាឡា គឺច្រើនណាស់ យ៉ា។ ដូច្នេះ ពូមួយឥស្លាមជាទីគោរពអាន គីតាបនេះគឺមានឈ្មោះថា Wasatiyatu Ahli Sunnati Bainal Firaq យ៉ា មានន័យថា ភាព adl យ៉ានី ភាពយុត្តិធម៌ យ៉ា របស់ Ahli Sunnati wal Jamaah រវាង firaq ផ្សេងផ្សេង រវាងក្រុមជាច្រើនទៀតដែលបានបែកបាក់ ដែលបានកើតឡើងបន្ទាប់ពី Al-Qurun Al-Mufaddalah បន្ទាប់ពីសម័យកាលដែលល្អប្រសើររបស់នប៊ី និងបណ្ដោះរបស់បាសបណ្ដាសាហបាតរបស់អត្តាប៊ីអ៊ីន បានកន្លងផុតទៅ នៅទីនោះគឺមានថាក្រុម mazhab ឬក៏ firaq ជាច្រើនដែលបានកើតឡើង ដែលប្រេះចាកអំពីមាគ៌ាដ៏ត្រឹមត្រូវរបស់នប៊ីមូហាម៉ាត់ សល្លឡោះ អាឡៃហ៊ីវ៉ាសល្លាម និងមាគ៌ារបស់បណ្ដាសាហបាត និងមាគ៌ារបស់អត្តាប៊ីអ៊ីតាប៊ីអ៊ីន។ ក៏ប៉ុន្តែនៅទីនោះគឺនៅតែមាន Ahli Sunnati wal Jamaah គឺជាក្រុមមួយដែលប្រកាន់ភ្ជាប់នៅមាគ៌ាយុត្តិធម៌កណ្ដាល និងនិយមយកនៅភាពយុត្តិធម៌ដែលឈរពឹងផ្អែកនៅលើគម្ពីរអល់កុរអាន និងសុនណារបស់នប៊ី សល្លឡោះ អាឡៃហ៊ីវ៉ាសល្លាម។ អញ្ចឹងពួកគេគឺជាក្រុមដែលស្ថិតនៅក្នុងចន្លោះរវាងក្រុមដែលសសត្វវង្វេងដទៃទៀត។ អញ្ចឹងគេឲ្យឈ្មោះថា Ahli Sunnati wal Jamaah យ៉ា។ ដូច្នេះយើងដឹងហើយថា فإن من نعمة الله على هذه الأمة المحمدية ពិតប្រាកដណាស់ នៅក្នុងចំណោមនិម៉ាត់លាភសក្ការៈរបស់អល់ឡោះ ស៊ុបហានាហ៊ូវតាអាឡា ដែលបានប្រទានមកលើអ៊ុម៉ាត់របស់នប៊ីមូហាម៉ាត់ សល្លឡោះ អាឡៃហ៊ីវ៉ាសល្លាម ហើយអល់ឡោះ ស៊ុបហានាហ៊ូ បានពមូលាលើកតម្កើងនៅអ៊ុម៉ាត់របស់នប៊ីមូហាម៉ាត់ ជាអ៊ុម៉ាត់ចុងក្រោយនេះ أن جعلها أمة وسطا خيارا عدولا ដែលអល់ឡោះ ស៊ុបហានាហ៊ូវតាអាឡា បានបង្កើតអ៊ុម៉ាត់របស់នប៊ីមូហាម៉ាត់នេះ គឺជាអ៊ុម៉ាត់មួយដែលប្រកាន់យកនៅមាគ៌ាយុត្តិធម៌ មាគ៌ា adl ណា ជាមាគ៌ាដែលល្អប្រពៃ យ៉ា។ ដូចដែលអល់ឡោះ ស៊ុបហានាហ៊ូវតាអាឡា បានបញ្ជាក់នៅក្នុងគម្ពីរអល់កុរអាន នៅក្នុងសូរ៉ាតុអល់បាការ៉ា អាយ៉ាទី 4 ថា وكذلك جعلناكم أمة وسطا ណា ដូច្នេះដែរយើងបានបង្កើតពួកអ្នកគឺជាប្រជាជាតិមួយប្រកបដោយយុត្តិធម៌ យ៉ា។ អញ្ចឹងអល់ឡោះ ស៊ុបហានាហ៊ូវតាអាឡា បានបញ្ជាក់ថា អ៊ុម៉ាត់របស់នប៊ីមូហាម៉ាត់នេះ គឺជាអ៊ុម៉ាត់មួយប្រកបដោយយុត្តិធម៌គ្រប់ផ្នែក មានន័យថាពួកគេគឺជាអ៊ុម៉ាត់ គេហៅថាប្រជាជាតិមួយដែលប្រកបដោយយុត្តិធម៌ ណា គឺពួកគេឈរនៅលើមាគ៌ាអល់កុរអាន និងសុនណារបស់នប៊ី សល្លឡោះ អាឡៃហ៊ីវ៉ាសល្លាម យ៉ា ដោយមិនអនុវត្តប្រការអ្វីមួយណា ឲ្យហួសពីព្រំដែនណា ដែលគេហៅថាជ្រុល مجاوزة الحد ណា នោះទេ ហួសពីព្រំដែនដែលគម្ពីរអល់កុរអាន និងសុនណារបស់នប៊ី សល្លឡោះ អាឡៃហ៊ីវ៉ាសល្លាម បាននាំមក ហើយក៏មិនមែនធ្វេសប្រហែសប្រងើយកន្តើយ ដោយមិនបានអនុវត្តនៅកាតព្វកិច្ចដែលអល់ឡោះ ស៊ុបហានាហ៊ូវតាអាឡា បានបង្គាប់ប្រើនោះដែរ។ អញ្ចឹងមានន័យថាអ៊ុម៉ាត់របស់នប៊ីមូហាម៉ាត់ណា គឺជាអ៊ុម៉ាត់មួយដែលប្រកបដោយយុត្តិធម៌។ អញ្ចឹងយើងដឹងហើយ យុត្តិធម៌ដល់រាបណាគឺយុត្តិធម៌ គឺអ្នកនោះគឺជាអ្នកល្អ ហើយអ្នកល្អគឺអ្នកដែលយុត្តិធម៌ យ៉ា។ ដូច្នេះហើយបានអល់ឡោះ ស៊ុបហានាហ៊ូវតាអាឡា បានបញ្ជាក់ថា យើងបានបង្កើតពួកអ្នកគឺជាអ៊ុម៉ាត់មួយ គឺជាអ៊ុម៉ាត់ដែលប្រកបដោយយុត្តិធម៌ និយមយកនៅមាគ៌ាកណ្ដាល ដែលឈរនៅលើគម្ពីរអល់កុរអាន និងសុនណារបស់នប៊ី សល្លឡោះ អាឡៃហ៊ីវ៉ាសល្លាម និងមាគ៌ារបស់បណ្ដាសាហបាត និងអត្តាប៊ីអ៊ីន فهي خير الأمم التي أخرجت للناس قاطبة كما وصفها وشهد لها ربها وخالقها بذلك فقال: كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله. យ៉ា អញ្ចឹងអល់ឡោះ ស៊ុបហានាហ៊ូវតាអាឡា បានរៀបរាប់អំពីលក្ខណៈសម្បត្តិរបស់អ៊ុម៉ាត់ដ៏ល្អប្រពៃមួយនេះណា គឺអល់ឡោះ ស៊ុបហានាហ៊ូវតាអាឡា បានបញ្ជាក់ថា ពួកអ្នក Anei, kuntum khaira ummatin ukhrijat linnas.ពួកអ្នក ឱប្រជាជាតិរបស់នប៊ីមូហាម៉ាត់ គឺជាប្រជាជាតិមួយដ៏ល្អប្រពៃបំផុត ឃើញទេ? យ៉ា ដែលត្រូវបានគេបង្កើតឡើងសម្រាប់មនុស្សលោក ដោយពួកអ្នកប្រើគ្នាឲ្យធ្វើអំពើល្អ និងហាមឃាត់គ្នាអំពីប្រការអាក្រក់ យ៉ា ព្រមទាំងពួកអ្នកមានជំនឿលើអល់ឡោះ យ៉ា។ អញ្ចឹងនៅក្នុងអាយ៉ាត់នេះគឺបង្ហាញអំពីការរៀបរាប់របស់អល់ឡោះស៊ុបហាណាហ៊ូវតាអាឡា ថានេះគឺជាអ៊ុម៉ាត់ដែលល្អប្រពៃបំផុតណា ដែលពួកគេ ដែលត្រូវបានគេបង្កើតឡើងណា ដើម្បីមនុស្សលោក ដែលពួកគេចេះប្រើគ្នាឲ្យធ្វើប្រការល្អ និងហាមឃាត់គ្នាអំពីប្រការអាក្រក់ណា។ أختار لها سبحانه من خيارها وأوسطها نسبا ومكانة خيرة وأفضل خلقه وأفضل رسله فبعثه فيها نبيا رسولا. ដែលអល់ឡោះស៊ុបហាណាហ៊ូវតាអាឡាបានជ្រើសរើសនប៊ីមូហាម៉ាត់ សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ គឺជា អហ្វដលរុស៊ុល គឺជារ៉ាស៊ូលដែលល្អ អហ្វដលជាងគេបង្អស់ នៅក្នុងចំណោមបណ្ដារ៉ាស៊ូលរបស់អល់ឡោះស៊ុបហាណាហ៊ូវតាអាឡា ដែលអល់ឡោះស៊ុបហាណាហ៊ូវតាអាឡាបានចាត់តាំងនប៊ីមូហាម៉ាត់មកកាន់ ហាឌីហ៊ីលអ៊ុំម៉ា។ ដូច្នេះហើយ អ៊ុំម៉ាត់នេះគឺជាអ៊ុំម៉ាត់ដែល خير أمة ណា خير الأمم التي أخرجت للناس ណា។ لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. ដែលយើងមាននប៊ីមូហាម៉ាត់ សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ គឺជារ៉ាស៊ូលណា ដែលមកអំពីពួកអ្នកណា ពួកកូរ៉ៃຊ អារ៉ាប់ណា ដែលនប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ គឺជារ៉ាស៊ូលដែលមានការយកចិត្តទុកដាក់ និងអាណិតស្រឡាញ់ណា យ៉ានី ទៅចំពោះអ៊ុម៉ាត់របស់គាត់ អលមុមីនីន យ៉ា។ អញ្ចឹងនប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ មានការលំបាក មានការទុក្ខព្រួយចំពោះអ៊ុម៉ាត់ យ៉ា នៅអ្វីដែលពួកអ្នកទាំងអស់គ្នាលំបាក មានន័យថារាល់កាតព្វកិច្ចទាំងឡាយដែលអល់ឡោះស៊ុបហាណាហ៊ូវតាអាឡា ណា បានបង្គាប់ប្រើចូលទៅចំពោះអ៊ុម៉ាត់ គឺនប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ យកចិត្តទុកដាក់ ភ័យព្រួយខ្លាចអ៊ុម៉ាត់មិនមានលទ្ធភាពនៅក្នុងការអនុវត្ត។ អញ្ចឹងមានន័យថានប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ មានការយកចិត្តទុកដាក់និងសម្រួលណា រាល់ប្រការទាំងឡាយដើម្បីឲ្យមានងាយស្រួលចំពោះអ៊ុម៉ាត់នៅក្នុងការអនុវត្ត យ៉ា។ អញ្ចឹងយើងសំណាង ដោយសារមាននប៊ីមូហាម៉ាត់ សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ដែលអល់ឡោះស៊ុបហាណាហ៊ូវតាអាឡាបានជ្រើសរើស គឺជានប៊ីសម្រាប់ ហាឌីហ៊ីលអ៊ុំម៉ា យ៉ា យ៉ា។ ដូច្នេះអល់ឡោះស៊ុបហាណាហ៊ូវតាអាឡាបាន وأنزل عليها أشرف كتبه وجعله مهيمنا على الكتب قبله شاملا لخير ما جاءت به. មិនត្រឹមតែប៉ុណ្ណោះ អល់ឡោះស៊ុបហាណាហ៊ូវតាអាឡាបានបញ្ចុះនៅគីតាបណា គម្ពីរអល់កុរអានដ៏អស្ចារ្យ ដ៏ឆាមីលណា ប្រកបដោយសម្ពូរណា និងពេញលេញលក្ខណៈរបស់វា យ៉ា ដែលនាំមកនៅ مصدقا لما بين يديه من الكتاب គឺជាគម្ពីរដែលបញ្ជាក់នៅរឿងពិតសម្រាប់យើងទាំងអស់គ្នា។ អញ្ចឹងដោយសារ بهذا النبي الكريم وهذا الكتاب العظيم ដោយសារយើងមាននប៊ីមូហាម៉ាត់ សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ដ៏មហាមូលា និងគីតាបកុរអានដ៏ធំធេងនេះណា شرفت هذه الأمة យើងទទួលបាននៅអ៊ុម៉ាត់មួយដែលដ៏មូលាណា ដ៏ល្អប្រពៃ ហើយគឺជាអ៊ុម៉ាត់ដែល أوسطها وأعدلها គឺជាអ៊ុម៉ាត់ដែលប្រកបដោយយុត្តិធម៌និងអាដិល។ អញ្ចឹងដូច Ƀing ƀă tơ kơmơi mĭn thâo. Nĕ đel adăl nuh hơi kơ či nĕ đel lŏ. Hơi nĕ lŏ nuh hơi kơ či nĕ đel adăl. Mĭn nĕ đel jŭt đĭ thua. Mĭn thvơ awai ơi khŏh mĭn tha ơi črŭl pi mi kia đe Nabi sallallahu alaihi wasallam ƀan nŏ mŏ. Hơi kơ mĭn pơrngơi kăn tai rư kơ thvê pơrheh nư awai đel ki ƀan bơkua prai nuh đe. Jing mĭn tha yơ̆ng čô nư lơ mi kia đe trơm trơ, yơ̆ umat mui đe pơrkop đe đoi jŭt đĭ thua, čô nư lơ mi kia kŭm pi Al-Quran nâng sunnah, nâng awai đe mĭn nư lơ mi kia rơbŏh salaf hadhil ummah. Ya, nĕ čơmnŏn mŭn bơnda sahabat rơbŏh Nabi sallallahu alaihi wasallam. Đe ki či nĕ đel sthăt nŏng nŏng al-qurun al-mufaddalah. Ya, nĕ. Nŏng nŏng samai kal đel lŏ ƀăm phŏt đe Nabi sallallahu alaihi wasallam ƀan sa sa tơ jŏ pu pu ki tha: Khairu ummati qarni, thumma alladhina yalunahum, thumma alladhina yalunahum. Ya. Sa tơwăt đel umat đel khairu ummati qarni. Ya. Umat rơbŏh kơñum đel lŏ ƀăm phŏt nâng kơ umat đel sthăt nŏng nŏng samai kal rơbŏh Nabi. Ya. Ƀăn tŏp mŏ kơ umat krŏm đel ƀăn tŏp pi nuh, ya. Sahabat hơi nâng thumma at-tabi'in. Ya. Fa haula'i hum khiyarul ummah. Jing pŭ tơngŏh nuh hơi kơ či krŏm đel lŏ ƀăm phŏt, nă, nây umat rơbŏh Nabi yơ̆ng Muhammad sallallahu alaihi wasallam. Thumma yalhaq bihim kullu man kana ala mithla ma kanu alaihi minal huda wa tamassuk bi kitabillahi wa sunnati rasulihi sallallahu alaihi wasallam min ahli sunnati wal jamaah fi kulli zamanin wa makan. Ya, nĕ. Jing ƀăn tŏp pi bơnda ki hao tha umat đel lŏ prasa ƀăm phŏt nuh, kơ umat đel ruh tuan samai Nabi, hơi nâng bơnda sahabat, ƀăn tŏp pi nuh, ƀăn at-tabi'in, hơi nâng rŏl nĕ đel đa nư lơ mi kia, ya, đel bơnda sahabat rơbŏh Nabi sallallahu alaihi wasallam, ya, đel pơrkăn pơchŏp tơ nâng kŭm pi Al-Quran, nâng sunnah rơbŏh Nabi sallallahu alaihi wasallam, ya, ăm pi ahli sunnati wal jamaah fi kulli zaman wa makan. Krŭp ti kơnlai nâng krŭp ti samai kal, đa rap na pŭ ki kơ či krŏm đel čô nư lơ kŭm pi Al-Quran, nâng sunnah rơbŏh Nabi sallallahu alaihi wasallam, ya, nĕ. Tuh ƀai či pŭ ki nư ti kơnlai na kơ đoi, nư samai kal na kơ đoi, ơi tơ krŏm nuh, kơ či krŏm đel čô nư lơ kŭm pi Al-Quran, nă, nâng sunnah rơbŏh Nabi sallallahu alaihi wasallam đe trơm tơ nuh, nă, đe pŭ ki mĭn anuwat, mĭn thvơ awai mui, lư̆ lei ta mĭn phoh tang, ăm pi kŭm pi Al-Quran, nâng mĭn phoh tang đe trơm trơ, mĭn či ăm pi Nabi sallallahu alaihi wasallam, nă, nĕ. Pŭ nuh hơi kơ či krŏm ahli sunnati wal jamaah, đel sthăt nŏng nŏng khairu ummah, kơ či umat đel lŏ prasa, ƀơ tuh ƀai či pŭ ki sthăt nŏng nŏng samai kal na, rư kơ ti kơnlai na kơ đoi. Alladhina akhbaran Nabiy sallallahu alaihi wasallam fi hadithil iftiraq bi annahum al-firqatu an-najiyah wa annahum al-jamaah. Ya. Đa Nabi ƀan prăp nŏng nŏng hadith tha umat rơbŏh kuat ƀan ƀai ƀă tơ či čăt sa ƀai kơ mĭn ta mui krŏm, nă. Tơ pơnoh đel či krŏm đel čôk čơi, nă, či krŏm đel al-firqah an-najiyah, krŏm đel tơtul ƀan nô čơi čơm đe. Jing krŏm na, đuč Nabi ƀan prăp tha krŏm nuh, kơ či krŏm đel đa nư lơ mi kia, ya. Đa Rasulullah sallallahu alaihi wasallam ƀan nŏ mŏ, nâng mi kia rơbŏh bơnda sahabat, nâng at-tabi' tabi'in, đel Nabi sallallahu alaihi wasallam ƀan ƀañ čiă nâng čĕng sa ña ƀăt, ya hao tha syahadah tơ čơmpuh pŭ ki tha, pŭ nuh kơ či syahida laha Nabi sallallahu alaihi wasallam bil khairiyah. Đa Nabi sallallahu alaihi wasallam ƀan lang sak sai, ƀan ƀañ čiă tha pŭ ki kơ či krŏm đel khairu ummah, khairu ummah. Nă. Jing nă kơ či khairu ummah, umat đa lŏ prsa, đa afdal, đa as'aduha, wa a'daluha, wa awsatuha, kơ krŏm al-qurun al-thalathah al-mufaddalah allati shahida laha an-Nabi sallallahu alaihi wasallam bil khairiyah. Đa Nabi sallallahu, nô knŏng samai satawat tiang bai, kơ satawat rơbah Nabi nơ̆ng sahabat nơ̆ng tabi'in, ya. Čang fa haula'i hum khiyaru al-ummah, ya. Kơ či umat đa lŏ prsa mphŏt. Čang đa rap na pŭ kơ, kơ či krŏm đa sthat nô lơ mê kơ, đa nô lơ mê kơ, na čô pơ̆ng pơai tơ lơ phoh tang, đa đŏk srŏng čĕng ăm pi kŭmpil Quran, ya. Nơ̆ng ka yŭl rơbah as-salaf hadhil ummah, ya. Nơ̆ng čô nô lơ mê kơ nơ̆ng sunnah rơbah Nabi sallallahu alaihi wasallam, đa min phoh tang, ƀañ čĕ yang trăm trơ, rol tŭng wơ nơ̆ng amal ibadat rơbah kơ, rư kơ ka ni yê sơdai rơbah pŭ kơ, kơ săm ang đa lơ mê kơ tơ̆ng pi nih, ya, kơ krŏm nô hai kơ či krŏm đa al-firqatu an-najiyah, či krŏm nô čŭk čai. Nô knŏng čŭm nơm 73 krŏm đa Nabi sallallahu alaihi wasallam tha tlĕ tơ knŏng nô rŭ rơbah Allah subhanahu wa ta'ala, ya. Bơtuh bai či pŭ kơ mĭn kơkăl, ya, čôl narka đoi amata kơpơt men, ya. Kơ pơntai pŭ kơ tlĕ tơ knŏng nô rŭ tơ tam kơmhoh čkông, đa pŭ kơ ƀan prơprĭt, đa preh čă ăm pi mê kơ rơbah Nabi Muhammad sallallahu alaihi wasallam. Ya. Čang min tơ krŏm tơ mui kŭt đa Nabi prăk tha đa slamat. Đa tơtul ƀan slamat nô. Đa ruč phŏt ăm pi nô rŭ rơbah Allah subhanahu wa ta'ala kơ al-firqatu an-najiyah, wa hum ahlus sunnah wal jamaah, đa kơ ơi čơmô tha ahlus sunnati wal jamaah. Čang, đuč nai hai, na, ƀan rol krŏm ni mui ni mui. Na. Tai tai ah ang rư kơ čăt tŭk tha klun añ, ya, kơ či krŏm ahli sunnati wal jamaah. Đơi sa, wi kơ či krŏm đa Nabi sallallahu alaihi wasallam ƀan prăp tha, kơ či krŏm đa čŭk čai ăm pi nô rŭ rơbah Allah subhanahu wa ta'ala. Čang bơtuh pi Rasulullah sallallahu alaihi wasallam ƀan wafat tơ. Hai, kơ hao tha asr al-khilafah ar-rashidah, mĭn tha samai kal rơbah khulafa ar-rashidin, Abu Bakar, Umar, Usman, Ali, ƀan kơnlong phŏt tơ, bơtuh pi Nabi slap tơ, bơtuh pi al-khilafah ar-rashidah, khulafa ar-rashidin, oh nô ƀan slap tơ, mĭn tha nơ samai kal mui, ngă tha bada'a fi akhir ahdi amiril mu'minin Ali bin Abi Talib, nô knŏng samai kal čŏng kroi nai khilafah đăk nŏm Amiril Mu'minin Ali bin Abi Talib radhiyallahu anhu, zuhur at-tafarruq wal ikhtilaf. Čang tha umat rơbah Nabi Muhammad čăp đam ƀač ƀă nơ samai kal čŏng kroi nai ka nơ khilafah rơbah Amiril Mu'minin Ali bin Abi Talib kơ min ka preh čă, mĭn tha firaq či črăn, krŏm či črăn, nô knŏng čŭm nơm umat rơbah Nabi Muhammad kơ ƀan kơt lang. Nê nê, min ka ƀač ƀă, tơ či krŏm, tơ či pă, tơ či pŭ. Fa kharajatil khawarij bi bid'iha. Čang mĭn tha krŏm đăm ƀông kơ đe ƀan kơt lang, kơ krŏm khawarij. Đơi ka prơkăn yŏk nơ mê kơ črŭl yŭm rơbah pŭ kơ, kơ krŏm al-khawarij. Đa pŭ kơ ƀan nŏm mŏk nơ prơka đa preh čă ăm pi sunnah rơbah Nabi sallallahu alaihi wasallam. Čang kơt ƀan kơt lang nơ krŏm al-khawarij. Nê. Krŏm mŏk ƀan kơt lang krŏm Syiah, đơi bi ghuluwiha wa fitnah rơbah pŭ kơ, phiêp al-ghuluw, phiêp phơ, hao ka គោរព និងស្រឡាញ់ និយមជ្រុលណា ក្នុងការអនុវត្តហួសពីព្រំដែនហ្នឹង គឺបានកើតឡើងក្រុមឈីអាណា។ បន្ទាប់មក توالى ظهور البدع ជាច្រើននៅក្រុមជាច្រើននៅក្នុងអ៊ុម៉ាត់របស់នប៊ីមូហាម៉ាត់ ដែលបានកើតឡើងណា ដោយប្រការអនុវត្តដែលខុសឆ្គងអំពីមាគ៌ារបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំណា ដែលយើងទាំងអស់គ្នានឹងរៀនទាំងអស់គ្នានៅក្នុងគីតាបនេះ إن شاء الله. وكل من هذه الفرق قد خالف ما كانت عليه الأمة في عهد الرسول صلى الله عليه وسلم وصدر الخلافة الراشدة، وابتدع في الدين ما لم يأذن به الله، وانحرف عن سواء الصراط، إما إلى تفريط أو إلى إفراط، وشابه الأمم الأخرى في بعض بدعها រហូតដល់ وانحطت منزلة هذه الفرق وابتعدت عن الوسطية الثابتة لهذه الأمة على تفاوت بينها في قدر ذلك រហូតចឹងទៅ មានន័យថា បន្ទាប់មកណា وكل من هذه الفرق មានរាល់ក្រុមដែលបានដើរប្រេះចាកអំពីមាគ៌ារបស់នប៊ីមូហាម៉ាត់សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ قد خالف ما كانت عليه الأمة ដែលបានធ្វើផ្ទុយពីអ៊ុម៉ាត់ជំនាន់មុន អ៊ុម៉ាត់ដែលសម័យកាលរបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ និងការដឹកនាំរបស់ខុលហ្វារ៉ាឈីឌីន ហើយពួកគេបាន ابتدع في الدين បានបង្កើតនៅប្រការប៊ីដអានៅក្នុងសាសនា ដែលអល់ឡោះស៊ុបហានហូវតាឡាមិនបានប្រើណា ហើយក៏បានប្រេះចាកអំពីមាគ៌ាដ៏ត្រឹមត្រូវដែលនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំបាននាំមក និងមាគ៌ាដែលបណ្ដាសាហាបាតបាននាំមកនោះ គឺគេហៅថាបានបង្កើតនៅប្រការ ابتدع في الدين ما لم يأذن به الله ហើយក៏បាន انحراف ប្រេះចាក إما إلى تفريط أو إفراط មានន័យថាជ្រុលនិយម ឬក៏ដូចជាអ៊ីម៉ាមអ៊ីបនុកយឹមគាត់បានបញ្ជាក់ថាណា շៃតានគឺធ្វើឲ្យអ៊ុម៉ាត់របស់នប៊ីមូហាម៉ាត់សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំហ្នឹងគឺតិចណាស់ដែលអ្នកដែលស្ថិតនៅលើមាគ៌ាកណ្ដាលណា មានតែអ្នកដែលហួស គេហៅថា مجاوزة الحد، الغلو ហើយនឹង الجفاء មានន័យថា تفريط និង إفراط ធ្វើច្រើនតែធ្វើឲ្យហួសពីព្រំដែនដែលនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំបាននាំមក ឬក៏មានតែអ្នកដែលមានន័យថាធ្វេសប្រហែសអត់អនុវត្ត។ អញ្ចឹងវាធ្លាក់ទៅក្នុងប្រការដែលប៊ីដអាដែលនាំឲ្យអ៊ុម៉ាត់របស់នប៊ីមូហាម៉ាត់សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំមួយចំនួននោះប្រេះចាកជិះដែលបានឃ្លាតឆ្ងាយអំពីមាគ៌ា الوسطية الثابتة لهذه الأمة ដែលនាំឲ្យប្រេះចាកឃ្លាតឆ្ងាយអំពីមាគ៌ា الوسطية មាគ៌ាដែលយុត្តិធម៌ ដែលទៀងត្រង់ ដែលនិយមគេហៅថាមាគ៌ាកណ្ដាលយុត្តិធម៌ណា ដែលអល់ឡោះស៊ុបហានហូវតាឡាបញ្ជាក់ថា هذه الأمة គឺជាអ៊ុម៉ាត់ដែល وسط، وكذلك جعلناكم أمة وسطا ហើយយើងបានបង្កើតពួកអ្នកគឺជាប្រជាជាតិមួយប្រកបដោយយុត្តិធម៌។ អញ្ចឹងនៅពេលដែលពួកអ្នកបានប្រេះចាក انحراف អំពីមាគ៌ា وسطية នេះ គឺធ្វើឲ្យពួកអ្នកឃ្លាតឆ្ងាយអំពីមាគ៌ា الوسطية ស្ថិតទៅ។ អញ្ចឹងការប្រេះចាករបស់ក្រុមនីមួយៗនោះ គឺវាអាស្រ័យទៅតាមក្រុមនីមួយៗដែលបានអនុវត្តជ្រុលហ្នឹង មានន័យថាអនុវត្តខុសប៉ុន្មាន គឺឃ្លាតឆ្ងាយប៉ុណ្ណឹងណា។ មានន័យថាការអនុវត្តខុសតិច មានន័យគាត់ឃ្លាតឆ្ងាយអំពីមាគ៌ាដ៏ត្រឹមត្រូវហ្នឹងគឺតិចតួច រីឯក្រុមមួយចំនួនទៀតហ្នឹងគឺឃ្លាតឆ្ងាយមែនទែន មានន័យថានៅក្នុងទង្វើរបស់ពួកគេគឺខុសទាំងស្រុងណា ឬក៏ខុសឆ្ងាយមែនទែនអំពីមាគ៌ាដែលនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំបាននាំមក មែនទេ? ឬក៏ការគិតរបស់ពួកគេនោះណា វាខុសអំពីអ្វីដែលគម្ពីរអល់កុរអាន និងសុនណះរបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំបានបង្រៀន។ وأصبح أهل السنة في هذه الأمة كهذه الأمة بالنسبة لسائر الأمم فهم وسط بين فرقها كما أنها وسط بين الأمم. ហ្នឹង ចឹងហើយបានជាអ៊ុម៉ាត់របស់នប៊ីយើងមូហាម៉ាត់ ចឹងបានជាអាហ្លីសុនណា ចឹងនៅពេលដែលក្រុមហ្វីរ៉កជាច្រើនបានកើតឡើងណា ដែលក្រុមដែលប៊ីដអា ដែលប្រេះចាក ដែលសស័តវង្វេងអំពីមាគ៌ាកណ្ដាលដែលបានកើតឡើង អាហ្លីសុនណាទីវលយ៉ាម៉ាក្លាយទៅជាក្រុមមួយដែលស្ថិតនៅក្នុងគេហៅថាវ៉ាសាត់ នៅកណ្ដាល នេះមានថារវាងក្រុមសាសនាដទៃទៀត សម្រាប់អ៊ុម៉ាត់របស់នប៊ីមូហាម៉ាត់ សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ យ៉ា មិនថាចឹង អាហ្លីសុនណាទីវលយ៉ាម៉ារវាងក្រុមដទៃទៀតណា ដែលសស័តហ្នឹងគឺជាក្រុមដែលវ៉ាសាត់ ក្រុមដែលស្ថិតនៅកណ្ដាល នៅយុត្តិធម៌ ហ ប្រៀបបានដូចជាអ៊ុម៉ាត់របស់នប៊ីមូហាម៉ាត់ គឺជាអ៊ុម៉ាត់មួយដែលវ៉ាសាតុបៃណលអ៊ុម៉ាំ នៅកណ្ដាលរវាង di antara umat umat ដទៃទៀត យ៉ា អញ្ចឹងអាហ្លីសុនណាទីវលយ៉ាម៉ាវ៉ាសាត់បៃណលហ្វីរ៉ក ណា di antara umat, di antara ក្រុមសស័តវង្វេងដទៃទៀត យ៉ា ដូច្នេះយើងបានយល់អំពី يدرك هذا المعنى كل دارس متفحص لأقوال أهل السنة وأقوال الفرق الأخرى في كثير من مسائل العقيدة وأبواب الدين، إذ يجد أمر هذه الفرق يدور بين الغلو والإفراط وبين التقصير والتفريط، وأهل السنة بين إفراط أولئك وتفريط هؤلاء على هدي قاصد وصراط مستقيم. ដូច្នេះ អល់ហាំឌុលីឡាស់ អាហ្លីសុនណាទីវលយ៉ាម៉ា គឺជាក្រុមមួយដែលស្ថិតនៅលើមាគ៌ាដែលប្រកបដោយយុត្តិធម៌ ហើយខណៈដែលហ្វីរ៉កផ្សេងទៀតដែលបានប្រេះចាកអំពីមាគ៌ាអលវ៉ាសាត់នេះ គឺវាស្ថិតនៅគេហៅថាបើមិនហ្គូលូនិងអ៊ីហ្វ្រតណា បើមិនជ្រុលហួសពីព្រំដែនទេ មានតែតាក់សៀរ មានអ្នកដែលធ្វេសប្រហែស ដូចអ៊ីម៉ាមអ៊ីបនុកយឹមគាត់បានលើកឡើងថា សៃតានគឺមិនបណ្ដោយឲ្យមនុស្សណាធ្វើអ្វីឲ្យត្រូវទៅនឹងមាគ៌ាដ៏ត្រឹមត្រូវដែលនប៊ីសល្លឡោះអាឡៃហ៊ីវសាឡាំបាននាំមកនេះទេ បើមិនរុញឲ្យបុគ្គលនោះឬក្រុមនោះឲ្យជ្រុលហួសពីព្រំដែន ក៏ធ្វើឲ្យពួកគេមានការធ្វេសប្រហែសបោះបង់ចោលទាំងស្រុង។ អញ្ចឹងខណៈដែលអ្នកដែលនិយមអនុវត្តត្រឹមត្រូវនេះគឺអត់សូវមានទេ មានតែអ្នកដែលអលហ្គូលូ មានន័យធ្វើឲ្យហួសពីព្រំដែន ហួសពីអ្វីដែលសាសនាបានបង្គាប់ប្រើ ឬក៏មានតែអ្នកដែលធ្វេសប្រហែសពេកបោះបង់ចោលទាំងស្រុង។ អញ្ចឹងអ្នកដែលអលវ៉ាសាត់ មានន័យថាវ៉ាសាទីយ៉ា ដែលឈរនៅលើមាគ៌ាវ៉ាសាទីយ៉ានោះគឺតិចតួចបំផុត គឺអត់មានទេ មានតែអ្នកដែលអនុវត្តជ្រុល ហើយនឹងអ្នកដែលបោះបង់ចោលទាំងស្រុង។ អញ្ចឹងទាំងពីរនោះគឺខុសទាំងពីរ នេះខុសទាំងពីរ ហើយសៃតានគឺទទួលយកបានលទ្ធផលទាំងពីរណា មួយណាក៏បាន មានន័យថាបើអ្នកឯងអនុវត្តជ្រុលក៏បាន ក៏ខុស គឺសៃតានទទួលយកហើយ ហើយបើអ្នកដែលធ្វេសប្រហែសទាំងស្រុង ឬក៏បោះបង់ចោលនៅកាតព្វកិច្ចដែលអល់ឡោះស៊ុបហានហូវតាឡាបង្គាប់ប្រើ ក៏សៃតានក៏ធ្លាក់ទៅក្នុងអន្ទាក់របស់សៃតានដូចគ្នា។ ហើយអ៊ីបនុកយឹមរ៉ហ៊ីមុលឡោះក៏បានបញ្ជាក់ថា តិចបំផុតណា អ្នកដែលស្ថិតនៅលើមាគ៌ាអលវ៉ាសាទីយ៉ាណា អ្នកដែលស្ថិតនៅលើមាគ៌ាយុត្តិធម៌ត្រឹមត្រូវនិយមកណ្ដាល មិនជ្រុលនិយមពេក ហើយក៏មិនធ្វេសប្រហែសពេកណា គឺពួកគេជាក្រុមដែលជោគជ័យ ហើយវាតិចបំផុត យ៉ា វាច្រើនតែអ្នកដែលធ្វើឲ្យហួសពីព្រំដែនដែលសាសនាបានកំណត់មក ហើយនឹងអ្នកដែលធ្វេសប្រហែសបោះបង់ចោលទាំងស្រុង វាមានតែពីរប្រការនោះច្រើន។ ដូច្នេះពុំមួយអ៊ីស្លាម តាមរយៈគីតាបនេះដែរ អ៊ីនសាអល់ឡោះ យើងនឹងស្វែងយល់ទាំងអស់គ្នានៅម៉ាណាសុនណា និងអះលសុនណាវលជម៉ា នៅបែបក្រោយទៀត ដោយសារយប់នេះគឺលិនសូមលើកយកតែមុកឌីម៉ា សេចក្តីផ្ដើម ដែលទាក់ទងទៅនឹងគីតាប វសទីយតុអះលសុនណាទីវលបៃនលហ្វីរ៉ក ដើម្បីស្វែងរក ស្វែងយល់ទាំងអស់គ្នាអំពីមាគ៌ាដែលត្រឹមត្រូវ ដើម្បីបាយ៉ានអលវសទីយវលអ៊ីទីដាល ហើយដើម្បីឲ្យយើងប្រកាន់ភ្ជាប់នៅមាគ៌ាដែលត្រឹមត្រូវនេះ ដែលជៀសវាងអំពីមាគ៌ាដែលប្រេះចាកអំពីមាគ៌ាអលវសទីយ ដែលនប៊ីសល្លឡោះអាឡៃហ៊ីវសល្លាមបាននាំមកយ៉ា។ ដូច្នេះ នៅក្នុងមេរៀនរបស់យើងថ្ងៃនេះ គឺលិនសូមស្លេះតែប៉ុណ្ណេះសិន អ៊ីនសាអល់ឡោះ យើងនឹងជួបគ្នានៅថ្ងៃស្អែក អ៊ីនសាអល់ឡោះ។ هذا وبالله التوفيق والهداية، والسلام عليكم ورحمة الله وبركاته. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. شكرا لكم.